రాధా రాధా ఏమిటో ఆ డబ్బేం చేసావు? ఖర్చు పెట్టాను. అదే ఏం ఖర్చు పెట్టావని అడుగుతున్నాను. ప్రతిదీ లెక్క చెప్పాలా? లెక్క చెప్పనక్కర్లేదు, కానీ మాట పడాల్సి వచ్చింది కాబట్టి అడుగుతున్నాను. లాటరీ టికెట్లు కొన్నానండి. లాటరీ టికెట్లు కొన్నావా? అవును, ఒక్క టికెట్ తగిలినా తెల్లారపాటికి లక్షాధికారులు అయిపోతాం. నీకు బుద్ధి ఉందా అసలు? రోజు రోజుకి జ్ఞానం లేకుండా పోతాను. 1000 రూపాయలు పెట్టి లాటరీ టికెట్లు కొంటావా? సంపాదించిన చేత కానప్పుడు కొంటే తప్పేమిటో. ఛీ! ఇదిగో ఇలా చీలు చాలంటే పడేది లేదు. ఏం చేస్తావు? ఏం చేస్తావు? ఏం చేస్తాను? వంటింట్లోకి వెళ్ళి ఏడుస్తూ కూర్చుంటాను. మా ఆడవాళ్ళకి చేత ఈ విద్య అదొక్కటేగా. అబ్బా! ఏమిటి, తలనొప్పిగా ఉందా? తల కాదు, జీవితం. రేపు లాటరీ కొట్టాక హాయిగా ఉంటదిలేండి. రాధా రాధా ఏమిటో ఆ డబ్బేం చేసావు? ఖర్చు పెట్టాను. అదే ఏం ఖర్చు పెట్టావని అడుగుతున్నాను.